దొంగల రాజ్యం కాంగ్రెస్ పాలన కాంగ్రెస్ పాలన కాంగ్రెస్ పాలన కాంగ్రెస్ పాలన కాంగ్రెస్ పాలన దొంగల రాజ్యం దోపిడీ రాజ్యం దొంగల రాజ్యం దోపిడీ రాజ్యం పోలీసులు ఖబర్దార్ రేవంత్ రెడ్డి దోపిడీ రాజ్యం రేవంత్ రెడ్డి కాంగ్రెస్ పాలన రేవంత్ రెడ్డి గారి ఇది దొంగల రాజ్యం నడుపుతున్నాడు. అసెంబ్లీలోనే ప్రతిపక్షాన్ని మాట్లాడలేకుండా నొక్కి నొక్కుతున్నాడు. ఇది పాలన మంచి పద్ధతి కాదు. ప్రభుత్వం ప్రజాపాలన చెప్పుకుంటూ ఎమ్మెల్యేలు సస్పెండ్ చేయడం సిగ్గు సిగ్గు.